ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิฐศีลาภรณ์ ต๋อนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกฮ้อน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวงหื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้องมาต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิฐศีลาภรณ์ตั้งใจ๋ เจ้าคณะตำบลป่าแดดหนองนาย เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนป๋าอยู่ในนาตี้น่านน้ำ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มใจ๋บาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิก๋าน ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ตลอดจ๋นครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ครูบาสังฆะ ต้านเจ้าอาวาส ตลอดจ๋นตางป้อแก่ป้อแคว่น ได้เปิดออกลำโพง หอกระจายข่าวเสียงต๋ามสายของวัดวาอารามของบ้านต่างๆ หื้อญาติโยมศรัทธาได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ได้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของต้านตุ๊เจ้าบ้านนอก ทิตะสิปโป ตลอดจ๋นหลายๆ เฟซบุ๊กตี้เป๋นญาติธรรมในรายก๋าน ได้ฟังแล้วก็ได้กดแชร์ กดไลก์ ส่งต่อๆ กั๋นไป เปื้อหื้อญาติธรรมได้สดับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ แล้วก่อนแล้วแชร์ได้กดแชร์ ไลก์ อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำธรรมะสาระปื๊นบ้านปื๊นเมือง ธรรมค่าวมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตึงวันตึงวัน ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตี้ฟังสัญญาณจากดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ต้องกราบขอบพระคุณในเมตต๋าบารมีของต้านผู้อำนวยก๋านทุกสถานี เจ้าหน้าตี้ ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียงทุกๆ ท่าน ทุกๆ สถานีตวย และขอบคุณเจ้าของเฟซบุ๊กทุกท่านตี้ได้กดแชร์กดไลก์กั๋น ปะกั๋นวันนี้เป๋นวันพระ เป๋นวันศีล ก๋าลเวลาวันเวลาล่วงเลยผ่านป๊นโดยความรวดเร็วว่องไว จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน คลาดเคลื่อนไปโดยบ่นิ่ง บ่อยู่ดาย บ่รอใผ วันเวลาผ่านป๊น บ่ได้รอใผสักคน บ่ใจ้ว่า เออ รอคนนั้น รอคนนี้ ไม่มีวันกำว่ารอ ไปของเปิ้นเรื่อยๆ เพราะฉะนั้นเฮาต้านตังหลายจะต้องตวยต๋ามก๋าลเวลาหื้อตัน ตื่นเจ๊ามาก็กึ๊ดพิจารณา ตลอดจ๋นตรวจตราตรวจสอบในรอบวันตี้ผ่านมา มีอะหยังอันใดตี้มันขาดตกบกพร่อง ก็เสริมเติมหื้อมันดีขึ้น อันไหนตี้มันดีแล้วก็เสริมเพิ่มเติมดีขึ้นไปเรื่อยๆ วันนี้เป๋นวันพระวันศีล ตางรายก๋านตี้ได้จัดมาโดยตลอดเมื่อวันพระวันศีลมาเถิง ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้เจิญจวนสาธุชนญาติโยมตังหลาย เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระ สมาทานศีล และฟังพระธรรมเตสนาเป๋นลำดับไป โอกาสบัดนี้ ใผตี้ได้เตรียมขันหรือว่าพานดอกไม้ธูปเตียนไว้ ก็จัดเตรียมหื้อเรียบร้อย แล้วก็ดังตี้ได้บอกมาโดยตลอดว่า วันพระวันศีล ถ้าเป๋นไปได้เจิญจวนพุทธศาสนิกชนทุกท่าน ได้นุ่งขาว ห่มขาว อันเป๋นสีของความบริสุทธิ์ผุดผ่อง และผ่อหื้อเป๋นระเบียบเรียบร้อย ตี้สำคัญก็เป๋นก๋านประกาศหื้อจาวโลกได้ฮู้ได้ทราบว่าเฮาเป๋นพุทธศาสนิกชน ทุกวันพระ ทุกวันศีล บ่ว่าจะเป๋นศีลน้อยศีลใหญ่ ถ้าเป๋นไปได้ อี่ป้ออี่แม่ ญาติโยมศรัทธา ลูกหลานต้านเต้า เยาวชนคนดี ใส่ชุดขาว นุ่งขาวห่มขาว ก็จะได้เป๋นระเบียบเรียบร้อย ดูแล้วสวยสดงดงาม ก้อยๆ ฝึกกั๋นไป เมินไป เมินไป มันก็จะชิน แล้วก็จะทำหื้อฮู้ว่า โอ้ เมื่อเถิงวันพระวันศีลนี่ ประเทศไทยเฮาหรือทั่วโลกตี้นับถือพระพุทธศาสนา ปากั๋นนุ่งขาวห่มขาว แล้วลองหลับต๋าจินตนาก๋ารว่าภาพนั้นมันจะประทับใจ๋เต้าใด อันนี้ตุ๊ลุงได้เจิญจวนและรณรงค์มาโดยตลอดเนาะ วันพระวันศีลเตรียมขันข้าวตอกดอกไม้ ถ้าไปวัดได้ก็ไปวัดไปวา ไปใส่ขันข้าวตอกดอกไม้ ส่งซ้าข้าวซ้าบาตร ทำบุญตักบาตร ประพฤติวัตรปฏิบัติธรรม ไปบ่ได้ก็อยู่บ้านอยู่จอง นบไหว้สาเอาเนาะ โอกาสบัดนี้เจิญทุกท่านเข้าเฝ้าพระผู้มีพระภาคเจ้าพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สกการะนะ พุทธัง อภิปูชยามะ อิมินา สกการะนะ ธัมมัง อภิปูชยามะ อิมินา สกการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาคณมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรม จุ่มอกเย็นใจ๋แล้ว ต๋อนนี้ไปตั้งอกตั้งใจ๋ สมาตานฮับศีลเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีเลนิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย ภุมมาจะ โลกาธิปะติ สะหัมปะติ กัณฑัสสะลิง นันทิวะรัง อัญญาจะทา สันติทา สัตตะปะราชะกะชาติกา เทเสตุธัมมัง อนุกัมปิมัง ปะชัง ได้ไหว้พระ ได้สมาทานศีล เป๋นตี้เรียบร้อย วันนี้ก็มาฟังกั๋นต่อในเรื่องของพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องจ๋ำปาสี่ต้น ได้นำมาเตสน์หื้อญาติโยมตังหลาย ก่ำลังมาเถิงผูกตี้ 20 ถ้าเป๋นต๋อนก็ต๋อนนี้ 34 35 ต๋อนละ เพราะว่าทำเรื่องนี้ยาวปอควร เตสน์มาก็เมินนักแก่ยังบ่จบเตื้อ ก็ใก้ตี้จะจบละ เหลือแหมประมาณสี่ห้าผูก ก็จะอวสาน เรื่องราวในต๋อนตี้แล้วดำเนินมาเถิงตี้โพธิสัตว์เจ้านันทกุมาร หลังจากตี้ได้ปัดได้พรากกับปทุมไกรสร แยกย้ายกั๋นเพราะถูกยักษ์พันธเวศได้ลักปาตั๋วของสุวรรณไกรสรไป พอตื่นขึ้นมานันทกุมารก็เซาะหา ไปต๋ามป่าเขาหลืบดาวไพร ต๋ามฮ่อมห้วย ก็บ่ปบบ่ปะ เยียะจาใด ก็ต้องเตียวไปต๋ามป่าเขาไป เซาะหาไปจ๋นกว่าจะปบจะเจอ ส่วนปทุมไกรสร เตปาอาฮักก็ดั้นด้นหนตาง นำปาหื้อปิ๊กไปอยู่ปุ้นกับป้อฤๅษี ย้อนกล่าวเถิงนันทกุมาร เซาะหาสุวรรณไกรสร จ๋นกระทั่งดั้นด้นไปเถิงเมืองจักขิณนครปุ้น ซึ่งเมืองจักขิณนคร ถ้าต้านตังหลายจ๋ำได้ ก็คือเมืองเก๊า เมืองเก่าของแม่ เมืองเก่าของป้ออุ๊ย ซึ่งถูกเหยี่ยวมาไล่มาจับสับกิ๋น จาวบ้านจาวเมืองต๋ายปะตกปะเสี้ยง จ๋นเป๋นเมืองฮ้าง เมืองร้าง ใผผ่านไปผ่านมานี้บ่ฮู้ เพราะมีต้นไม้ต้นหญ้าปกคลุม ประกอบกับปู่โสมเฝ้าทรัพย์ หรือเตปาอาฮักตี้เปิ้นปกปักฮักษา กั๋วคนอื่นจะมาฮู้มาหัน ไปปากั๋นขุดคุ้ย เอาสมบัติพัสถานแก้วแหวนเงินคำตี้มีอยู่ในผาสาทราชมณเฑียรนั้น อู้ง่ายๆ ก็คือเปิ้นบังต๋าไว้ เหมือนอย่างตี้บางต้านบางคนไปเซาะขุด ไปเซาะขุมทรัพย์ขุมสมบัตินะ อย่างตี้เฮาได้เกยได้ยินน่ะ ถ้ำหั้นพ่อง วัดแห่งนี้พ่องเนี่ย แต่บ่ปะ ขุดจะใดก็บ่หัน หรือจะหันก็หันน้อย ทั้งๆ ตี้มีเปลอะ เพราะเปิ้นมีคนเฝ้าคนดูแล แต่ว่าในก๋านนี้ โดยบุญญาบารมีของโพธิสัตว์เจ้านันทกุมารจะได้มาโผดมาผาย ฟื้นฟูบ้านเมือง เตวบุตรเตวดาก็เปิดม่านบังต๋าออกหื้อโพธิสัตว์เจ้าได้ฮู้ได้หันว่า เออ อันนี้เป๋นบ้านเมืองแห่งโลก หันปราสาทเก่า ปราสาทแก้ววิมานคำทรุดโทรมไปพ่อง ก็เลยเข้าไป ไปตรวจตราตรวจสอบผ่อต๋ามในห้องในหอ ในปราสาทต่างๆ ก็ได้ไปฮู้ไปหันกระดูกก๋องโก้ก๋องโกศ ก็มาคิดพิจารณาว่า เออ อะหยังเกิดขึ้นกับบ้านกับเมืองนี้ บ่ลังจะเป๋นโรคแห่กา แห่ลงบ้านลงเมืองกา หรือมีบ้านอื่นเมืองอื่นมาฮบมาผาบ เข่นฆ่าฟันแตงกั๋นกา จ๋นจาวบ้านจาวเมืองต๋ายหมด เมื่อฮู้จาอี้ก็เลยใจ๊เวทมนต์คาถาตี้ป้อฤๅษีได้พร่ำสอน หรือตี้ได้ฮ่ำเฮียนมาจากสำนักครูบาอาจ๋ารย์ต่างๆ ก็เอานิ้วจี๊ จี๊กระดูก พอจี๊กระดูกขึ้นไป ปรากฏว่าตัดกระดูกของป้อพญาจักขินะ พร้อมกับแม่พญาเตวี ตี้ต๋ายไปเหลือก้ากระดูก ก็ปิ๊กฟื้นคืนมา มีร่างก๋ายก๋ายาดังเก่า พอดีฟื้นขึ้นมา เจ้าพญาจักขินราชกับมเหสี เมื่อได้ฟื้นขึ้นมาก็มาแปลกอกแปลกใจ๋ว่า เออ เฮาต๋ายแล้วบ่ใจ้กานี่ แล้วเดี่ยวหยังปิ๊กฟื้นขึ้นมาเหมือนฝัน จากนั้นก็ได้หันใส่โพธิสัตว์เจ้านันทกุมาร ก็ยกมือไหว้มือสา แล้วก็อู้จ๋ากั๋น ในเรื่องราวต่างๆ พญาจักขินะก็ไขกำอู้จ๋าเรื่องราวลำดับเหตุก๋ารณ์ต่างๆ ตี้เกิดขึ้นหื้อกับโพธิสัตว์เจ้าได้ยิน ได้ฮู้ ได้ทราบ อันนี้เป๋นเรื่องราวจ๋ำปาสี่ต้นในต๋อนก่อนตี้อาตมาภาพได้เตสน์เตสนาจบไป วันนี้ก็มาฟังกั๋นต่อว่า หลังจากตี้พญาจักขินะปิ๊กฟื้นคืนมาคืนชีพมาแล้ว และได้มาปบมาปะกับโพธิสัตว์เจ้านันทกุมาร เรื่องราวจักเป๋นจาใด ขอเจื้อเจิญเจริญปอน ญาติโยมสาธุชนทุกท่าน ติดต๋ามฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องจ๋ำปาสี่ต้น ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่าตี้ได้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา จ๋ำปาสี่ต้นลำดับล้นมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าญิงจายตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา ตังสุตวาราจาส่วนพญาจักขินราช ฟังเจ้าน้อยนาถบุญนาได้ไขจ๋ากล่าวอู้ ก็ขวาดฮู้สัพพันว่า บ่ใจ้ใผแต๊ใส่เจ้าหน่อไท้กุมาร แม้นเป๋นหลานโคตรเหง้า ลูกนางหน่อเนาปทุมมา เจ้าปาลาฮู้แล้ว ใจ๋ผ่องแผ้วยินดี ตังนางเตวีน้อยนาฏ ตังอำมาตย์เสนา นางกัญญาหนุ่มเฒ่า ต่างแวดเฝ้าองค์คำไข ยังกำอ่อนอ้อย มีบ่น้อยหลายประก๋าน ต่างเจยบานโจมจื้น ปีติตื่นยินดี ต๊าวผู้มีจักขินราช เจ้าผาสาทผังกา ก็ขอหน่อปุทธาบุญใหญ่ ได้ไปจี้ใส่หญิงใจ๋ อารมณ์ต๋ายหลายแหล่ ดูกองแผ่ถมนา ตังสัตว์นานาถ้วนหน้า คือจ๊างม้างัวควายหมูหมาหลายเป็ดไก่ หื้อได้ฟื้นคืนมา หน่อปุทธาบุญกล้า บ่ได้จ๊าเร็วปาน ได้ผายพันฟั่งเฝ้า ลงจากดาวผังกา มีเสนาหนุ่มเฒ่า ตังเต้าเจ้าหอขวาง หากนำตางจี้จ้อง ไปรอดต้องลานหลวง ดูกปันป่วงหมากเต้ากอง ผ่อเต้าดอยผา หน่อปุทธาบุญใหญ่ ก็จี้มือใส่บาดเดียว หันรีบเร็ว บ่จ๊าคนตั้วหน้า หญิงจายสัตว์ตังหลายมวลหมู่ อันหมู่หมู่เมือมอน เหลือหลอแต่ขอนดูกไว้ ก็ฟื้นได้ตันต๋า มีกัญญาดังเก่า บ่แผกเบาเดิมอ่อน เจ้านครน้อยใหญ่ อันฟื้นได้คืนมา เขาสังกาจุผู้คะนิงอยู่ในใจ๋ ดังหลับไปแล้วตื่น บ่แจ้งจื้นเหมือนฝัน เขาปากั๋นมาเฝ้าแวดล้อมเจ้าบุญมี กับเจ้าปุรียศใหญ่ แล้วน้อมไหว้วันตา ไขขีญาถามเหตุ หื้อเสี้ยงเขตสงสัย เจ้าหอใจ๋จักขินราช ก็โอกาสไขจา หื้อประจาน้อยใหญ่ ฮู้แจ้งไขว้ต๋ามมี เจ้าปุรีมวลหมู่กั๋นได้ฮู้ความใน ต่างมีใจ๋โจมจื้น ปีติตื่นยินดี อัญจุลีต่างเกล้านบน้อมเจ้าจอมควร แล้วปากั๋นโห่ฮ้อง ยอมือสองสาธุก๋าน กล่าวกำหวานอ่อนอ้อย มีบ่น้อยนานา ไหลกั๋นมาแวดเฝ้า ตังหนุ่มเฒ่าหญิงจาย เจ้าบุญผายโยดยาว ก็ต้านกล่าวไขจา หื้อประจามวลหมู่ปอกตี้อยู่ไผมัน เขาปากั๋นจื้นยาว โห่ฮ้องเซ้ายินดี แล้วลาหนีคืนสู่ยังตี้อยู่เกหา ส่วนสัตว์นานาน้อยใหญ่ แล่นควักไขว่ลวงลาย จ๊างปังปายฮ้องแสน ม้าก็มาเต้นแล่นนันเนือง โยธาเรืองโห่ฮ้องสนั่นก้องปุรี ไพร่ใต้มีมากเต้า เป๋นดังเก่าเดิมอ่อน จักขินนครใหญ่กว้าง อันห่างฮ้างเมินมา หลายวสาขวบเข้า ย้อนฮุ้งเฒ่าเบียนขวี ก็จ๋ำเริญดีจุสิ่ง เข้าน้ำยิ่งปัจจัย จุมไพร่ไต้ใหญ่น้อย ต่างจื้นจ้อยเจยบาน ย้อนสมปานอันใหญ่แห่งเจ้านาฏไท้ หน่อโปธิญาณก็มีหั้นแลนา ตี้นี้ จักวรรณนาจ๋าเล่าเถิงฮุ้งเฒ่าสองตั๋ว เป๋นเมียผัวกู้สร้าง อยู่ในป่ากว้างดงนา ได้บินมาจากห้องประเทศต้องดงดาน รอดจากขิณนครใหญ่กว้าง สับกิ๋นจ๊างปังไป ตังคนญิงจายน้อยใหญ่ ดังกล่าวไว้แต่ปายหลัง อัฏฐะยังไปแจ้งพระจิ่งแสงเตสนาว่า เต อุโภ เสนา จิรัง วเน วสิตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ตนทรงศีลใสบ่เศร้า ส่วนฮุ้งเฒ่าสองขากั๋นนี้ลา คืนสู่ยังตี้อยู่แดนมัน กลางดงตันป่าเศร้า หลายขวบเข้าวาสา สัตว์ดงหนาน้อยใหญ่ ฉิบหายไขว้ดงดาน คือกวางฟานแรดจ๊าง บ่หลอค้างแดนใด ฮุ้งจังไรตั๋วใหญ่ ฮ้อนแสบใส่เหลือหลาย มาใคร่ต๋ายกล้าพราก หื้อป๊นจากเครื่องกา ก็มรณาบ่ได้ เหตุว่าแก้วกุญใหญ่ใสสี มีรัศมีวะวู้ ยังตั้งอยู่บนหัว หากเขตตั๋วฮุ้งเฒ่า บ่หื้อเข้ามรณา ฮุ้งปะลาตังกู้ จึงกล่าวอู้จ๋ากั๋นว่า ควรเฮาพลันอย่าจ๊าออกจากป่าไพรสน ไปเมืองคนเต๊ต้อง แดนเขตห้องไกลต๋า กิ๋นหมูหมาเป็ดไก่ คนน้อยใหญ่ญิงจาย บ่หื้อหาปอหื้อหายฮ้อนต้อง แล้วจึงลุเลีย แล้วรีบบอกห้องเร้ารากั๋น เจียรจ๋าเมี้ยนแล้วก็กลาดแคล้วพายผ่าน รีบเร็วปันบ่จ๊า บินขึ้นฟ้าเวหาวิบากมาจ่องกอง ก็มารอดห้องเมืองจักขิณปุรี หันคนมีมากเต้า เป๋นดั่งเก่าเดิมมา มันโสมนัสสาหลายแล บินพัดแผ่เววน เปื้อลงกิ๋นคนน้อยใหญ่ ต๋ามกึ๊ดใฝ่ใจ๋หมาย ก็มีหั้นแลนา สัพเพ นครวาสิโน อันว่าเจ้าเมืองหนุ่มเฒ่า หันฮุ้งบาปเศร้าปะลา บินไปมาวาดว่า อยู่บนฟ้าเหนือหัวเขา ยินกลัวตั๋วดาวโห่ร้องไห้เศร้าเนืองนาน ต่างพายพานแล่นกว่า ใจ๋ปั่นบ่าเววน แล่นสะสนสะสู่ ผ่อเป๋นหมู่เป๋นสาย ตังงัวควายจ๊างม้า เต้นแล่นกว่าสะสน โกลาหลอันใหญ่เกิดขึ้นไขว้ปะลา จุมเสนาหนุ่มเฒ่าฮู้เงื่อนเก๊าความใน ก็เร็วไวพร้อมหมู่ ขึ้นไปสู่หอคำ ย่อมือต่ำหว่างเกล้า ไหว้เต๊าเจ้าปะลา ตังหน่อปุทธายศใหญ่ หื้อฮู้ไขว้ต๋ามมี หน่อมุนียอดซอย ก็ตอบถ้อยกำไป ว่าดูราเสนา นายน้อยใหญ่ สูอย่าได้เคืองใจ๋ เฮาจักไปรบหาบกับฮุ้งหยาบกาลี อันเบียนขวีไพร่ราช หื้อกร้อยกราดหนีไป นาก็ไกลกล้าพดออกไปอยู่นอกสถานตี้ กลางจานผาสาท ผ่ออากาศไปบน หันฮุ้งทาโลนตังกู้ บินเวียนอยู่ผัดผ่าน หน่อจอมท่านบุญใหญ่ก็น้อมไหว้อธิษฐานว่า ขอฮุ้งสามานหยาบจะตกสู่นาปัฐพี อย่าดับอินทรีย์ม้วยม้าง หื้อกระด้างตังตั๋ว เหลือแต่หัวค้างไว้ ขออย่าได้มรณา หน่อปุทธาอธิษฐานแล้วก็สวาดมนต์แก้วเตรียมใจ๋ จี้มือไปบ่จาตี้ ฮุ้งหยาบกล้าปาลาหันตันต๋า แต่โสดฮุ้งฮ้ายโหดพ่ายโผง ก็ตกลงไหว้วองตี้นอกห้องปาลา คนนำหน้าน้อยใหญ่ไปฮู้ไขว้ความใน ยินตกใจ๋หลายแหล่ บ่เว้นแว่ญิงจาย เหตุกั๋วต๋ายคว่ำหน้า ย้อนหันฮุ้งกล้าลงมา ฮุ้งปาลาตังกู้ ก็ตกสู่ปัฐพี กายาอินทรีย์กระด้างบ่ม้วยม้าง เมื่อมอนมันสั่งหอนหลายหลาก ต่างออกปากจากกั๋น ว่าอัศจรรย์แต๊เล่า เฮาอยู่ป่าเซาดงนา ตุ๊กข์เคืองกาหลายหลาก ย้อนกั้นอยากอาหาร จึงจากดงดานสถานเถื่อนทอง มาสู่ห้องเวียงใจ๋ ย้อนหมายใจ๋ใฝ่อ้าง จักกิ๋นจ๊างปังปาย ตังญิงจายน้อยใหญ่ ตังเป็ดไก่หมูหมา บัดนี้นา มารอดเถิงตี้จอดเมืองบน ปอยมาโดนอาเปต ตกจากเขตเวหา มีแข้งขากระด้าง ไปสมใฝ่อ้างคะนิงหมาย รอยเจ้าบุญผายยศใหญ่ ฤทธิใจ๋สามาน มีสมปานหลายแหล่ อาจผาบแป้เล้ารา เฮาจึงกล้ากรอยกลาด ดั่งปีกหักขาดเสียต๋น ตกมาดนต่ำไต้ เจ็บปวดไขว้กายา ฮุ้งปาลาบาปเศร้า พงตานเล่าจากกั๋น เจ้าจอมขวัญนันทราช ก็จากผาสาทห่อใจ๋ รีบเร็วไวไปสู่ ตี้ฮุ้งตังกู้ตกมา แล้วเจียรจากล่าวถ้อยว่า ดูราฮุ้งถอยดงไพร เป๋นสันใดสูเจ้า ใจ๋บาปเศร้าอธรรม มากระตำหยาบจ๊า ไล่กาบกว้ากิ๋นคน สัตว์ไพรสนหลายแหล่ มีจุแง่ดงไพร เป๋นสันใดละไว้ บ่เซาะไส้เอากิ๋น สันใดบินมาสู่ยังตี้อยู่เมืองเฮา หรือกวางเมาปั่นบ้า จึงไหว้หน้าบินมา จุ่งใค่จ๋าบอกเล่า หื้อฮู้เก๊าต๋ามมี ฮุ้งกาลีดาด ฮุ้งกาลี ดังก่อกล่าวอู้ใค่จ๋า ลำดับมาแต่เก๊า ตราบต่อเต้าเถิงปาย หื้อเจ้าบุญผายยศใหญ่ ฮู้แจ้งไขว่อาจุอันอัน แล้วใค่ปันตันต่อว่าข้าแด่เจ้าหนอบุญนา ข้าสองขานี้ใส่ฮ้อนเดือดไหม้เหลือหลาย ย้อนใคร่ต๋ายกล้าพรากหื้อป๊นจากตังผาน เหตุว่าแก้วเจียงคานตังกู้ อันติดอยู่บนหัวหากอาเขตตั๋วตูข้า บ่หื้อความหน้าเมื่อมอน ตูอาวรณ์ค่ำเจ๊า ใคร่ปะเจ้าต๋นบุญ ทรงกุณมากกว้าง อาจจักมั้งเฮาต๋าย เฮาจักถวายยกยืน โดยใจ๋จื้นยินดี ยังแก้วมณีผาเสริฐ เตจะเลิศนำหนา บัดนี้นา มารอดปะเจ้ายอดบุญผาย เฮาขอถวายหน่วยแก้วเหล่าเลิศแล้วใส่สี แก่เจ้าบุญมียศใหญ่ ได้สืบไว้แตนไป ขอเร็วไวอย่าจ๊า จุ่งรีบฆ่าเฮาต๋าย หื้อสมหมายมักใฝ่อันกึ๊ดไว้เมินมา บัดนี้แด่เต๊อะ หนอปุทธายอดซอย จึงตอบถ้อยกำไป ว่าดูราฮุ่งดงไพรป่าเศร้า เฮาบ่ข้าเจ้าเอาของผิดตำนองแต่ก่อน เจ้นปู๋หม่อนสอนปัน เยียวกำตันตอบสาย หื้อฮ้อนฮ้ายเครื่องขี ตกอเวจีฮ้อนเดือด บ่ฮู้เหือดคืนวัน เฮาจักฟันค่ำฆ่า ยังสัตว์ลุ่มฟ้าใดๆ ฮุ่งดงไพรตั๋วเฒ่า ฟังกำเจ้าใค่ปาน จึ่งปากั๋นตอบถ้อยว่า ข้าแด่เจ้ายอดซอยบุญนา จุ่งขุนนาอย่าจ๊า หื้อตู๋ข้าบำวาย ตู๋บ่หมายเป๋นโต้ษ อันฮ้ายโหดอธรรม บ่หื้อเป๋นกรรมบาปฮ้าย จักตอบสายต่อโจ๋ร ขอจ้วยต๋นตู๋ข้าได้ความนาเร็วปาน แม่นเจ้าจอมขวัญยศใหญ่ จักห้ามไว้สันใด ฮุ่งดงไพรตังกู้ ก็ยังขออยู่สันเดียว ว่าขอเจ้าเร็ว อย่าจ๊าจุ่งรีบฆ่าเฮาต๋ายแล้ว ฮุ่งไพรป่ากว้างอันเป๋นกู้สังเมียผัว ก็น้อมหัวเข้าใก้ตี้พระบาทไท้หนอมุนี ว่าขอถวายแก้วดีบ่เศร้า ว่าขอถวายแก้วอันดีบ่เศร้า หื้อแก่เจ้าบุญนาหนอปุทธาน้อยนาฏ คะนิงขวาดเล็งหัน ว่าฮุ่งดงตันไพรเพศ หากเสียงเขตสังขาร หนอโพธิญาณฮู้แล้ว ก็จี๊นิ้วแก้วไปไหว้ แก้วดวงใสก้ามาก ก็หล่นจากบนหัวฮุ่งสองตั๋ว หยาบจ๊าก็คว่ำหน้าบัดเดี่ยว เจ้าก็เหลียวคืนสู่ยังตี้อยู่หอใจ๋ เอาแก้วใสวิเศษอันฮุ่งเพศยอถวาย หื้อต๊าวบุญผายจักขินราช ตังอำมาตย์เสนา มีนำหน้ามวลหมู่ ได้พร่ำฮู้และหัน ก็มีหั้นแลนา เมื่อนั้นพญาจักขินราช ตังอำมาตย์โยธา และประจามวลหมู่ก้าอันอยู่เวียงใจ๋ แดนขอกสีมา พ่องหันกับต๋า เป่งปอยยามฮุ่งถอยกาลี ดับอินทรีย์มวยมอดตกลงตอดเหนือดิน พ่องได้ยินต้านอู้กำเล่าสู่เถิงหู ว่าเจ้าบุญจูตังนา ข้าฮุ้งหยาบจ๊ามรณา เข้าโสมนัสสาจุผู้ บ่ว่าอยู่แดนใด เจ้าเวียงใจ๋น้อยใหญ่ พร้อมหน้าไขว้หญิงจาย ยอมือถวายตั้งเกล้าไหว้ซึ่งเจ้าจอมขวัญ แล้วปากั๋นโห่ฮ้องสนั่นก้องนันเนือง ปานดังเมืองใหญ่กว้างจักแตกม้างเปปัง ก้องใจ๋ดังกระครืน ดังจักฟื้นธรณี ก็มีวันนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำปาสี่ต้นก็บังคมสมเร็จเสด็จ ก็ได้ฮับฟังกั๋นจบไปแหมต๋อนนึ่ง ในเรื่องของธรรมเตสนา จ๋ำปาสี่ต้น ตี้อาตมาภาพได้นำมาเตสน์ หื้อป้อออกแม่ออกศรัทธาได้ฮับฟังกั๋น ผ่านไปแหมต๋อนนึ่ง ซึ่งในต๋อนนี้ จักขิณนครได้กลับปิ๊กฟื้นคืนมามีจีวิตจีวา เจริญก้านกุ่งรุ่งเรืองดังแต่ก่อนหนหลัง เพราะหน่อโพธิสัตว์เจ้านันทกุมาร ได้มาปบมาปะมาหัน แล้วก็จี๊ก๋องกระดูก อันเป๋นก๋องกระดูกของป้อพญาจักขิณะและมเหสี ฟื้นขึ้นมาได้สอบถามเรื่องราวความเป๋นมาเป๋นไปต่างๆ แล้ว โพธิสัตว์เจ้าก็ได้จี๊ เสกนิ้วเนี่ยจี๊ไปตี้ก๋องกระดูกสิงสารสัตว์อย่างต่างๆ ทำหื้อได้ปิ๊กฟื้นคืนชีวามาดังเก่า แล้วจากนั้นจาวบ้านจาวเมืองก็แซ่ซ้องสรรเสริญ บ้านเมืองก็เจริญมา ย้อนกล่าวเถิงเหยี่ยวหรือฮุ้งสองตั๋ว ตี้เกยมาเบียดเบียนฆ่าสัตว์กิ๋นจาวบ้านจาวเมืองจ๋นบ้านเมืองห่างร้างไป วันนี้เป๋นวันดีคืนดีจะใดบ่ฮู้ หลังจากตี้โพธิสัตว์เจ้านันทกุมารได้มายกยอปอปั้นแป๋งบ้านแป๋งเมืองฟื้นคืนมา เหยี่ยวสองตั๋วนี้ก็อยู่ในป่าอาหารก๋านกิ๋นก็หมดลง จะไปเซาะกิ๋นตางใด กึ๊ดไปกึ๊ดมาก็บินไปตางเก่า จ๋นไปฮอดไปเถิงเมืองจักขิณนคร ได้ไปหันบ้านเมืองเจริญก้านกุ่งรุ่งเรืองขึ้น ก็แปลกใจ๋ บินโฉบเฉี่ยวลงเปื้อเยี่ยมผ่อเลาะ แล้วก็ใจ๋หมายถ้าปะสิงสารสัตว์ก็จะไปจับไปสับกิ๋น จาวบ้านจาวเมืองหันฮุ้งสองตั๋วเลยบินมาแหมเมาะ ปะโต้ กำนี้ขนคิงลุกแตกกั๋นตึ้งตึ้ง ปากั๋นนำเรื่องนี้ไปกราบทูลหื้อป้อพญาจักขิณะและโพธิสัตว์เจ้านันทกุมารหื้อได้ฮู้ พอฮู้ข่าวจาอี้ นันทกุมารก็ออกไปอยู่หน้าป่องส่องผ่อเล็งดูว่า ก็หันฮุ้งสองตั๋วเนี่ยโฉบเฉี่ยวไปมาไปมา ก็เลยจี๊ เสกมือจี๊หื้อฮุ้งเนี่ยลงมา ตกลงมา แต่บ่หื้อต๋าย ลงมาก้าหัวก็ยังดี บ่หื้อต๋ายเตื้อ ด้วยอิทธิฤทธิ์ปาฏิหาริย์บุญญาบารมี ฮุ้งสองตั๋วนี้ก็จ๋ำเป๋นได้หยาดลงมาตัดสองหน้าของโพธิสัตว์เจ้านันทกุมาร ก็ได้สอบถามเรื่องราวต่างๆ นานา ฮุ้งก็ถวายรายงานอู้หื้อหมด ว่า โอ้ ตี้ทำนี้บ่ใจ้ข้าเจ้าบาทเจ้าตังหลายใค่กึ๊ดใค่ทำเน่อ แต่เพราะมันมีกรรม นึ่งในนั้นก็คือแก้วตี้ติดอยู่หน้าผากข้าบาทเจ้าตังสองนี่ ใค่ต๋ายแต่เน่อ แต่มันก็ต๋ายบ่ได้ เพราะมันติดเนี่ย แก้วสองแก่นติดหน้าผากเนี่ย จะต้องรอผู้มีบุญมาก่อน เฮาเถิงจะรอดป๊นได้ เถิงจะป๊นตางไปเซาะอย่างอื่น ไปอยู่อย่างสันติสุขได้ ข้าบาทเจ้าตังสองขอถวายเต๊อะ ถวายแก้วบนหัวบนหน้าผากนี่ หื้อกับต้านเจ้าเต๊อะ เมื่อฮู้ตี้มาตี้ไปเป๋นอย่างอี้ โพธิสัตว์เจ้าก็ฮับและก็จี๊เอาแก้วตึงสองนั้น จากหน้าผากของเหยี่ยวหรือว่าฮุ้งสองตั๋ว ฮุ้งสองตั๋วนี้ก็เลยต้องมรณากากาศต๋ายไป เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามฮับฟังกั๋นในต๋อนต่อไป ตุ๊เจ้าจะได้นำมาเตสน์หื้อต้านตังหลายฟังจ๋นจบปริปูรณังไปเน่อ วันนี้ก็ขออนุญาตโป่งวางไว้แต่เพียงเต้าอี้ วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธานาบุญเจ้าข้าตังหลายเน่อ อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน หิปันมาหาปันได้ ขอหื้อทุกท่านได้มีสุขภาพพลานามัยสมบูรณ์แข็งแรง ขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานีวิทยุ บ่ว่าจะเป๋นแม่ข่ายหลักวัดฝายหิน ตลอดจ๋นสถานีวัดหนองก๋าย สถานีวัดพระแก้ว จังหวัดเจียงฮายเน่อ ตลอดจ๋นขอบพระคุณครูบาอาจ๋ารย์ตี้ได้ลิงก์สัญญาณผ่านมือถือตางเฟซบุ๊ก เฟซไลฟ์ สู่เปื้อนฝูงญาติธรรมได้ฟังได้ทั่วกั๋น อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง